అగ్గిపెట్టి బుగ్గి పెట్టి నీ దాంట్లో నాది పెట్టి వంకాయ టెంకాయ తీసుకున్న బెల్లకాయ. ఇప్పటికైనా అర్థమైందిరా ఫ్లాష్ మనం నన్ను చంపాలంటే ముందు నువ్వు చావాలరా. ఈ పవర్ మన కూడా చంపాలంటే నా పూర్తి పవర్ ఉపయోగించాలన్నమాట. కానీ ఇందులో నేను చనిపోయే అవకాశం కూడా ఉంది. చింటూ కూడా బాగుంటాడు కదా. టార్గెట్ లాక్డ్. ఫ్లాష్ మ్యాన్ ఫుల్ పవర్ ఆన్. గెలిచేసావురా ఫ్లాష్ మ్యాన్. ఇద్దరు పడిపోయారు. రే బంటు చచ్చిపోయాడు.